여러분 안녕하십니까, 해피다입니다. 오늘은 미니 냉장고 한 대를 리폼 해 보도록 하겠습니다. 좀 연식은 좀 된 것 같죠. 어제 그 재활용 센터에 가서 에어컨, 중고 에어컨 한 대랑 이 냉장고 한 대랑 같이 가지고 왔는데, 뭐 굳이 가격으로 따지자면 둘이 같이 샀는데 한 15,000원 정도 15,000원 정도에 구입을 해 왔습니다. 종이는 아주 아담하고 예쁘죠. 세월의 흔적들이 보입니다. 좀 자세히 보면 울퉁불퉁하게 보이시죠? 울퉁불퉁하게. 자, 이 녀석을 오늘 리폼 해보도록 하겠습니다. 샌딩이 다 끝났고, 이 울퉁불퉁한 파인 부분에 면을 정리를 할 겁니다. 이겁니다. 치약 타입으로는 빠데라고 써놨는데, 뭐 빠다, 퍼터, 뭐 이런 말 많이 쓰죠. 이걸로 면을 잡을 겁니다. 그리고 잡을 때 헤라 역할을 해주는, 그는 집에 뭐 안 쓰는 카드 있지 않습니까? 그걸 안 버리고 뒀다가 이렇게 이럴 때 쓰면 아주 유용하게 쓸 수 있습니다. 자, 그럼 해보도록 하겠습니다. 그 부분에 조금씩 짜가면서 그렇게 해야 됩니다. 이게 빠데를 쫙 짜놓고 하면 처음부터 금방 마릅니다. 이거 쭉 됐나? 된 것 같습니다. 걷어놓고. 그래서 커피를 한잔 합시다. 한잔 하고 나니까 뭐 금방 떴거든요.
또 억수로 뜨거운 거는 잘 안 먹으니까. 아침에 지금 7시 반 정도 됐는데 해가 싹 떠오르니까 아까는 처음에 일어났을 때 아침에 17도 그랬는데 지금 한 2도 정도 올라갔습니다. 조금 있다가 8시 반 1시간 정도 있다가 요 동네 밑에 있는 특장차라고 그 특장차 업체가 있습니다. 잠깐 들려봐야 되거든요. 뭐 알아볼 게 좀 있어가지고. 그러면 거기 갔다 올 동안 저 빠데치랑 갔다 와서 사포질하고 샌딩 해가지고 면을 뭐 보기 안 이상할 정도로만 억수 정밀하게 뭐 편하게 하는 그런 게 아니고 언뜻 딱 봐가지고 뭐 푹푹 떠 이런 게 안 보이고 그냥 맨질하게 그냥 편편하게 면이 그렇게 돼 있으면 또 그 사포질 할 때 물 묻혀 가지고 해야 되기 때문에 그것도 물기 마르고 그게 다 마르고 나면 이제 그 도색 옷을 입힐 겁니다. 그렇게 해가지고 또 말리면 오늘 출근 제가 집에서 2시에 오늘은 오후 근무라서 2시에 나가야 되니까 그 전에는 아마 완성된 결과물을 볼 수 있지 않을까 그렇게 생각합니다.